అలాగే మింట్ టీ. మింట్ మనకు పుదీనా ఉంటుంది కదా! ఓన్లీ పుదీనా ఆకులు కొంచెం వేసుకుని, ఒక కప్పు నీళ్ళల్లో వేసుకుని, ఒక 3, 4 నిమిషాలు మరగబెట్టుకుని, వడపోసుకొని తాగడం. ఒకటి 2, 3 సార్లు తాగొచ్చు. దానివల్ల మీకు ఎటువంటి ఇబ్బంది ఉండదు. అలాగే క్యామమైల్ టీలు దొరుకుతుంది మనకి. క్యామమైల్ టీలు కూడా చాలా మంచిది. అవును. సో, ఓన్లీ ఇలా టీస్ తాగడం. తరచూ ఇన్ఫెక్షన్స్ వచ్చేవాళ్ళు ఇలాంటి మనకి పుదీనా ఏముందండి పెద్ద మనకెక్కడంటే అక్కడ మింట్ దొరుకుతది. ఫ్రెష్ మింట్ లీవ్స్ వాడితే బాగా తగ్గుతుంది. ధనియాల పొడి, కొబ్బరి నీళ్ళు కాంబినేషన్‌లో యూరిన్ ఇన్ఫెక్షన్స్ బాగా తగ్గుతాయి. బార్లీ ఇంకా చాలా మంచిది. అలా ఇంకా చాలా టీస్ ఉన్నాయి. ఇప్పుడు క్యాన్‌బెర్రీ జ్యూస్ చెప్తారు. క్యాన్‌బెర్రీ జ్యూస్, బెర్రీస్ జ్యూస్ అవును. కూడా తాగితే యూరిన్ ఇన్ఫెక్షన్స్ తగ్గుతాయని. ఇప్పుడు క్యాన్‌బెర్రీ జ్యూస్ కాకుండా టాబ్లెట్స్ రూపంలో కూడా వచ్చినియి. హ్మ్. సో, మనం ఎక్కడో బయట నుంచి కొనుక్కోవాల్సిన అవసరం లేదు. ఆహ్, మనకి దొరికే ఈ టీస్, ధనియాల పొడి, తర్వాత బార్లీ వాటరు ఇవన్నీ కూడా చాలా బాగా ఉపయోగపడతాయి.